밤마다 코골이 때문에 힘드시다면 오늘 제가 소개해드릴 코코픽 비강 확장기에 주목해주세요. 코의 구조를 연구해서 만든 코코픽은 답답했던 코를 시원하게 열어 코골이를 효과적으로 줄여준답니다. 인체공학적 디자인 덕분에 착용감도 편안하고 오래 써도 부담이 없어요. 국내에서 개발하고 제조해서 믿을 수 있는 1등급 의료기기랍니다. 코골이 때문에 잠 못 이루셨다면 코코픽으로 편안한 잠을 경험해보세요. 특히 코막힘으로 스트레스 받으셨던 분들께 코코픽이 큰 도움이 될 거예요. 비강 확장기 덕분에 숨쉬기가 훨씬 편해졌고 코골이 완화 효과까지 보셨다고 해요. 민감한 편인데도 전혀 자극 없이 편안해서 매일 사용하신대요. 코가 자주 막혀 밤에 숨쉬기 힘들었는데 코코픽을 사용하고 코가 시원하게 뚫리는 느낌을 받으셨다고요. 코골이도 줄고 무엇보다 잠을 깊이 잘 수 있어서 정말 만족스럽다고 합니다. 디자인도 깔끔하고 휴대도 간편해서 여행 갈 때도 꼭 챙겨 다니신대요.